মাইজি, ও মাইজি, ও মাইজি, ও মাইজি, ও মাইজি, ও মাইজি। এই, তুই কিগু রে? ইনো কান্দস কেনে বইয়া? আমি আব্দুল হাসিম, সুনন্দর ফুয়া। এই, কান্দা বন্ধ কর। আড়ুয়া না কিতা? মেম্বার সাব, মনে কয় পাগল, দেখতে তলই লাগের। না বা, আমি আব্দুল হাসিম। বুঝলাম তোর নাম আব্দুল হাসিম, তোর বাপর নাম কিতা? বাবা। ও বাবা, আচ্ছা, তোর মার নাম কিতা? ও মাইজি। ই তো আরো জ্বালা দেখি। এই, তোর বাড়ি কই বেটা? নানা বাড়ি, সুনন্দর ফুয়া। নানা বাড়ি? ও, বুঝছি। তোর বাপ ঘর জামাই থাকইন, নায় নি? ঘর জামাই নায় বা, সুনন্দর ফুয়া। আমার মাইজির জামাই। ও বাবা। এ হে, মনে হয় ফুয়াগুয়ে বেড়া খাইলিছে। এ বেটা, আমি তোরে লইয়া গেলে তুই তোর বাড়ি চিনবে নি? বাড়ি চিনলে আমি পথে পথে কান্দিনি? ও মাইজি। ইখানও ঠিক। এ লাল্লু, কিতা করতাম ক চাই? এক কাম করি মেম্বার সাব, তারে বাড়িত আমরা লগে লইয়া যাইগি। ঠিকউ কইছত। পরে আত্মীয় স্বজন তুকাইয়া বার করিয়া পৌঁছাইয়া দিমুনে। আমি মাইজির গেছে যাইতাম। ও মাইজি। এই, কান্দিস না বেটা, তোর মাইজির গেছে নিয়া পৌঁছাইয়া দিমুনে। আয় আমার লগে। কই যাইতাম? সুনন্দর ফুয়া, তোমরা খুঁজ করনি? আমার বাড়িত আয়, আমি খুঁজ কর নায়। ইলা তুই যুদি পথে পথে ঘুরস, তে হাছাউ নু খুঁজ করে তোর কল্লা কাটিয়া নিবোগি। এখন কাটতো নায় বা, আমরা লগে আছি। সুনন্দর ফুয়া খুঁজ করে আগে তোমার কল্লা কাটবো। আচ্ছা, এখন আমরার লগে আয়, আয়, আমার বাড়িত চল, আয়। ও মাইজি। আয়। ও পুত রে, ও আব্দুল হাসিম, ও পুত, তুই কই গেলে রে? ও আল্লাহ, আমার ফুয়া কই গেল রে বা? আল্লাহ মাবুদ, ইতা কিতা লাগাইলায় তুমি? তুমি দেখি একলা, আমার আব্দুল হাসিম কই? আস্তা গাঁও তুকাইলিছি, কুনবায় গেল বুঝলাম না। আমার আড়ুয়া ফুয়াগুতা কুনবায় গিয়া বেড়া খাইছে, কিতা খার না খার আল্লায় জানইন। ও আব্দুল হাসিম রে। হুনো, মসজিদো মাইকিং করাইয়া আইছি, আফজলরেও লাগাই দিছি, চাইরোবায় খুঁজ খবর লাগাইছি মানুষ দিয়া। অখন এক কাম করো, পারলে চাইরটা ভাত দেও, খাইয়া আবার বারোই। ও আব্দুল হাসিমর বাপ, আমার ফুয়া তুকাইয়া মিলের না, তুমি কিলাখান কও ভাত খাইতায়? আস্তা দিন ধরি আনা খাইয়া তুমার ফুয়ারে তুকাইরাম, খালি পেটে আর আটা সম্ভব নায়। আমি কুন্তা রানছি না গো, ও আব্দুল হাসিম। ই তো আরেক জ্বালার উপরে জ্বালা। এরে, কুন্তা নাই নি ঘরো? দেখি চাইন ইন থাকি হরো, আমার ফুয়ারে আনিয়া দেও, আমার ফুয়ারে তুমি মারিয়া বিদায় করছো। অখন আমারে ফাঁসাইলা? ফাঁসাইতাম কিতা? আমার ফুয়ারে না পাইলে তুমারে আমি ছাড়তাম নায়। ধরিয়া রাখি দিও, অখন ঠান্ডা অও। তুমারে আমি জেলর ভাত খাবাইমু, তুমি আমার আব্দুল হাসিমরে মারিয়া বাড়ির থাকি বার করিয়া দিলাইছো। ও আব্দুল হাসিম রে। ও আল্লাহ, ই কুন মুসিবতর মাঝে আমারে ফালাইলা, হে? আব্দুল হাসিম রে, তোরে আমি পাইলই, তো বুঝবে বাপ কি জিনিস। ধুত, আর ভাত খাইতাম না, এইরাম। আয়, আয়। এরা কই গেলা? ওরা একটু বারো। হুনরায় নি? আইয়ার। আও, আও। ই কারে লইয়া আইছো? তুমি কে সুনন্দর ফুড়ি? আমি আব্দুল হাসিম। আমার মাইজিরে চিনো নি? ও মাইজি। ইগে কান্দা ধরি দিল কেনে? ইগু অলাউ, পথে পথে আটের আর কান্দের। মনে অয় আউরি অই গেছে। বাড়ি ঘরর নাম ঠিকানা কুন্তা কইতো পারের না। ও, তুমি পাইয়া লগে করি লইয়া আইলায়। বাড়ি ইখান কিতা সরাইখানা না কিতা? ভাবি, ফুয়াগু একবারে সহজ সরল, দেখিয়া খুব দুঃখ লাগে। এরলাগি মেম্বার সাবে লগে করি লইয়া আইছইন। দুখ দরদ দিয়া কিতা অইতো? এমনেউ সংসারো 100 খান কাম, তার উপরে জ্বালা বাড়াইও না। আল্লাহ মাবুদ, তার মা বাপর ঠিকানা পাইলে এমনেউ নিয়া দিলাইমু। দুই চাইর খান দিন থাকো, তুমি কিতা করো? পাগলামি ছাগলামি আমার বাড়িত চলতো নায়, কইয়া দিলামু। ও মাইজি। ও ভাইসাব, তুমি না নি আমার বাবার লাখান আড়ুয়া? হ্যাঁ? কিলা রে আব্দুল হাসিম? মাইজি অলা বাবারে কুদাইন, এরে ধরিয়া পিটিলাইন, বাবায় কুন্তা কইতা পারে না, তুমার লাখান সুনন্দুর ফুয়া। না বে, বাপে তো খালি কুদাইন, মারইন না। নায় নি বা মেম্বার সাব? দূর বে বাট, হুন, আব্দুল হাসিমরে তোর ঘরো লইয়া যা, দুগু একলগে থাকবায় খাইবায়, আর তোর ভাবিয়ে যেতা কইন, অখান হুনবায়। ঠিক আছে রে বা আব্দুল হাসিম। আমি বাড়িত যাইতাম কুনদিন বা? ও মাইজি। আহা, যাইবে তো। আমি তুকাইয়া বার করি তোর মাইজিরে। এখন কান্দিস না। তোর ভাবিয়ে কান্দা বালা পাইন না। এই লাবলু, যা অগুরে লইয়া ঘরো যা। আমার পেটো লাগছে, আমি খাইতাম। আচ্ছা, আমি খানি দিরাম, অখন ঘরো যা। আয় রে ভাই, আয়, ঘরো আয়। আয়, আয়। ও মাইজি। আয়, আয়। আল্লায় পয়লা যাত্রা বাঁচাইলিছইন। জানি না কপালো আর কিতা আছে। ও আফজল। কিতা বা, কুনু খুঁজ পাইলায় নি? না বেটা, তুমি পাইলায় নি? চাচা রে বা, এখনো বাড়িত গেছি না। আস্তা দিন তুকাইলাম, কেউ দেখছে করি তো কয় না। ও পুত, আমার আব্দুল হাসিম কিতা গায়েব অইগেলো নি? আমি তো কুন্তা বুঝরাম না বা। ও বা, এক কাম করো, আইজ তো 2 দিন অইগেছে, থানাত যাওগি। থানাত? না রে বাবা, তার মায় আমারে ফাঁসাইলিবো। আপনারে ফাঁসাইতা কেনে? বুঝলাম না। বাবারে, আমরা বাপ বেটায় আস্তা দিন্নু লাগালাগি করতাম। অউ আমি কুদাইছলাম, গুছা করি গেছেগি বারইয়া। অখনু তার মায় আমারে দুষাদুষি করে। বুঝছি, ইতা কুনু সমস্যা নায়। আইন তার গতিতে চলে, কেউর কথায় নায়। ফুয়া তো পাইতে অইবো। আমার কুনু ক্ষতি অইতো না তো? ওবা মদরিছ চাচা, তুমার ক্ষতি অইয়া যুদি আব্দুল হাসিম ভাইরে তুকাইয়া মিলে, তে বালা নায় নি? ইখান তো ঠিক কইছত রে পুত। আইজ তো আর বেইল যারগি, কাইল যাইমুনে। কাইল নায় বা, আইজউ আও, আমি তুমার লগে যাইমু। হে? যাইতাম নি? আমার তো ডর করের। ডরানির কিচ্ছু নায় বা, আমি তোর লগে আছি। হাছা কইরি নি, শেষ পর্যন্ত লগে থাকবে তো? ও আফজল, থানাত যে যাইরাম, তোর চাচিরে কইস না। আচ্ছা, কইতাম নায়, আটো। ও আফজল, ওটা খাড়া রে পুত। এরে, চাচার একটু বড়টায় চাপ দিছে। আর সময় পাইলো না নি? আচ্ছা যাও, আমি অনো উবা আছি। পুলিশর নাম হুনলে এমনেউ আমার সারা গতরে কাঁপে। বাদে কিতা তনে কিতা কইয়া আমারে ফাঁসাইলিবো। না রে বাবা, আমি ইতাত নাই, আমি গেলাম। অত সময় ধরি আয় না কেনে বেটা? ও মদরিছ চাচা, মদরিছ চাচা। হায় রে মানুষ, বেটায় বেটার ফুয়া পার না তুকাইয়া থানাত যাইতো, আরো বেটা উল্টা বাগের। ধ্যাৎ। এরে, আমার ফুয়া কই? পাইছি না, গেছেগি মনো কয় তার মামুর বাড়ি, কাইল আইবো। আন্তাজি মাতো কেনে, পয়লা দিনউ তার মামুর বাড়ি গিয়া দেখিয়া আইলায়। পয়লা দিন গেছিল না, বাদর দিন গেছে। এরে, ধান্দা বান্দা করিও না, তুমি আমার ফুয়ারে মারিয়া ফালাই দিছো। ইন্না লিল্লাহি, মার্ডার কেস, অউ কিতা কইলায়? আইজ 2 দিন যারগি আমার ফুয়ারে পাইরাম না, হাছা করি কও তুমি আমার ফুয়ারে কিতা করছো? এক আল্লায় জানইন, 2 দিনর ভিতরে তোর ফুয়ার আমি নজরও দেখছি না। দেখছো না নি, আমি কাইল সকালে থানাত যাইমু। ও মাইজি! হে? ওই না আমার আব্দুল হাসিম আইছে। ও আব্দুল হাসিম, আয় রে পুত, ঘরো আয়। হে? কই আইছে? মাথাত দুষ ধরিলাইলো না কিতা? ঘরো আইতাম নায়। বেটায় কাইল আমারে আরবার মারিয়া ফালাই দিবো। সুনন্দুর ফুয়ায়। না বেটা, আর মারতা নায়। মাই আছি ঘরো, আয় ঘরো আয়। আর মারতা নায় মানে? আমি কিতা তারে মারছি না কিতা? হে? আর আমি তো কুন্তাউ বুঝরাম না, তুমি কার লগে মাতো? তুমি হুনবায় কিলা? কাল্লুয়া মদরিছ, আমার ফুয়ারে তুমি মারিয়া ফালাই দিছো। আমি কাইল থানাত যাইমু। তুমার আল্লার দুয়াই লাগে রে গো সোনা, ই ডরখান আমারে আর দেখাইও না। এমনেউ জানর উপরে সদমা চলের, আমি যেলান পারি অলান তুকাইয়া বার করমু, আর নাইলে আমি নিজেউ নিখুঁজ অইযিমু। এখন ঘুমাইতে দেও, আস্তা দিন দৌড়িছি। ঘুমাও, তুমি ঘুমাও, আমি ঘুমাইতাম নায়। আমার আব্দুল হাসিম আইবো। ও আব্দুল হাসিম রে, তুই সকাল আয়, মাইয়ে বার চাইরাম। ও মেম্বার বউ, মেম্বার বউ, ও মেম্বার বউ। দেখরায় নি, আমিও তো কই না জানো কে ডাকের আমারে। এই, ইতা কি জাতর ডাক রে? তে কিতা কইয়া ডাকতাম রে নরেন্দ্র বুড়ি? আমি কিতা তুমার নাম চিনি নি? ভাবি কইয়া ডাকতে পারস না নি? আচ্ছা, তে ডাকমু নে। ও ভাবি, কুন সময় আমি ঘুম থাকি উঠছি? চা কুন সময় দিতায়? চা? নবাবর ঘরর নবাব, কি অর্ডার দের আমারে? ই বিয়ান তো বালা কিতা লাগাইলায়? কিতা রে আব্দুল হাসিম? বেটিয়ে চা দেয় না আমারে, আমারে খালি কুদায়, সুনন্দর বুড়িয়ে, ও আইজি। এই, ইলা বেটি বেটি করিস না, তোর ভাবি। এরে, দিলাও না কেনে এক ফুটা চা, হুরুতার জাত। হুরুতার জাত নায় নি, বিয়ার লাখ বেটা। ইলা বইয়া বইয়া খাইলে চলতো নায়, কাম করা লাগবো। আমি কাম পারি না, ইতা আমার কেউ শিখাইছে না। কাম না করলে মর্জিনার ঘরো খানি নাই, অউ কইয়া দিলাম। ও মাইজি। এ আব্দুল হাসিম, কান্দিস না, আমার কথা হুন। তোর মা বাপরে তুকাইয়া পাওয়ার আগ পর্যন্ত তোর একটু কষ্ট করতে অইবো। আর আমার যে বউ, তুই কাম কাজ না করলে তোরে খানি দিতো নায়। আমার পেটো যে ভুক লাগছে রে বারো ভাই। এই হুন, তুই কাম তুরা করিলা, আমি তোর খানির ব্যবস্থা কররাম। এ লাবলু, লাবলু, ও ভাই আয়। কান্দিস না, কান্দিস না। জি মেম্বার সাব, কিতা লাগি ডাকছইন? জি মারাইরে নি? বেইল কয়টা বাজে? চিত মারাইয়া হুতিরায়। এক কাম কর, যা তারে লইয়া গিয়া দুই জাগা ঘাস কাটিয়া লইয়া গরুর লাগি। আমার জীবনে ইতা কাম করছি না রে মেম্বার ভাই। ও বাবা। পারবে, পারবে, আমি লগে আছি, তোরে শিখাই দিমু নে। কাম করলে খানি দিবা তো সুনন্দর বুয়া? দিমু, দিমু, ঘাস লইয়া আইয়া দেখবে, খানি রেডি। যাও বা সুনন্দর বুয়া লাবলু, কাতি লো আর জাকালো। যা, যা। কয় লো জাকালো, কাতি, কাতি লো। আমি যাই বাবা কুনুদিন করছি না, তুমি তুমার কাটো, আমি না খালি তুমারে করে দিমু, বুঝছো নি? দেখমু তুমারে কুনটায় কামড় মোড় মারে নি, বুঝছো নি? ও মদরিছ চাচা, অনো খাড়া আছইন? কিতা অইছে? আমার আব্দুল হাসিমরে পাইরাম না তুকাইয়া। ইখান জানি তো, কাইল কই ভাগছিলায়? ভাগতাম কেনে, আমার ডায়রিয়া অইগেছিল। এখন আও, থানাত যাইতাম। ও পুত, থানাত গিয়া কিতা করতায়? আমার ফুয়া আমার লাখান, পুলিশ ডরায়, থানাত যাইতো না। আও, অইন্য বায় গিয়া তুকাই। পুলিশে তুকাইয়া বার করিয়া দিবো বা। আমার ডর করে রে বাবা, ইতায় বাদে আমারে ফাঁসাইলাইবা। এখন তো আমারও সন্দেহ লাগের। কেনে বেটা, আমি বাদ কুন্তা কইলাম নি? বুঝছি, গাঁওর যত খাল বিল আছে চেক করা লাগবো। অয়, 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 অইতো পারে। হালার হালানু মাছ মারতো করি পাগল। মাছ মারাত নায় বা, দেখতাম আব্দুল হাসিম ভাইর লাশ পাইনি। আমার মনে হয় তুমি মারিয়া ফালাইছো। ও কিতা কও রে পুত, বাপ অইয়া ফুয়ারে মারমু কিলা? ইলা বউত মাররা রে বাবা। খাড়াও, আমার গেছে ওসি সাবর নাম্বার আছে, ফোন দেই। ও বেটা, হ্যাঁ আব্দুল, আমার বুকুর মাঝে কিতা করে, আমারে ধর না কিতা রে। ই কিতা বা? ই কিতা বা? তুমি যাওগি না কিতা? ও পুত, আমি তো চউখে কুন্তা দেখিয়ার না, দুনিয়াই আন্দাইর লাগের। ইয়াল্লা, ইয়ার এক বিপদো পড়লাম নি। বালা করাত গিয়া নিজে ফাঁসি গেলাম না কিতা? হ্যাঁ? কেউ দেখলো উখলো না কিতা? না, কেউ দেখছে না। আমি ভাগি, আমি ভাগি। গেছে গি? মদরিছরে অত সকাল থানাত নিতে পারতে না রে আফজল, ইতায় আমারে ফাঁসাই দিবা। ই গাঁওত আর থাকা যাইতো না। হ্যাঁ? ও আব্দুল হাসিম রে, আব্দুল হাসিম রে, বাবারে ই কুন কুলুটা বানাইয়া গেলে? ও আব্দুল হাসিম। ও মেম্বার ভাবি, মেম্বার ভাবি, মেম্বার ভাবি কই গো? ও মেম্বার ভাবি। ও হুনো, হুনো তো ডাকর নমুনা। তে কিতা ডাকতাম? আমি বেটা আড়ুয়া হুয়া। এই, কান্দিস না। তুই দেখি আইলে, লাভলু কই? এ ঘাস কাটের, কান্দার কান্দা আস্তা দিন লাগাই দিব। তুই কাটিলিছত নি? তোমার বাবাইন্তে না, তোমার গরুইন্তে খাইয়া আনলো নন্দুরুয়া, অনে আমার খানি দেও। ইতা কিতা কস? তুই নু কাম জানোস না? জানি না, ওই যে করি না আর কি। ও ভাবি, দিলাও রে গো, নন্দুরুয়া আমার যে বেটক লাগবে। দিরাম, তুই আত পাও ধইয়া আয়। তুমি যে ভালা লাগো ভাবি, এরে আমি আত পাও ধইয়া, তুমি পাতলো, নন্দুরুড়ি। এরে, ওগুরে রাখি দেও। আড়ুয়া দড়ুয়া তো, পামপট্টি দিয়া কাম কাজ করাইতাম পারমু। কথাটা মন্দ কইছো না, আমি কিন্তু অখানউ ভাবরাম। ভাইসাব, আব্দুল হাসিম তো সাংঘাতিক মানুষ। কেনে বে, কিতা অইছে? আমি এক জাগা ঘাস তুলতে তুলতে হেনু দুই জাগা ঘাস তুলিলিছে। কিতা বুঝস? পারবে নি ওগুরে বাইলে রাখতে? অইলে ওগুরে রাখি দিমু। রাখি দিমু মানি? তার মা বাপর গেছে নিতা না তারে? দিমু তো, তুকাইরাম কইয়া বছর দুই বছর যাউক, এর বাদে দেখবে এমনেউ মা বাপর কথা ভুলি গেছে। ঠিক কইছো, আখতা আইবো, আমি তার বাত লই। এরে হুনো, সবসময় একটু টাইট রাখিও, আর শেষেদি একটু মায়া করিও, তো থাকবো, যাইতো নায়। আচ্ছা। এই, তুই বাড়িত থাকিস, আমার এখন ইউনিয়নো যাওয়া লাগবো, বুঝছত নি? হায় রে দুনিয়া, স্বার্থর লাগি মানুষ অত তাড়াতাড়ি বদলি দিতো পারে। বুঝলাম না, বাড়ি দেখি বড় নিরাই সিরাই। বেটা মনে কয় মরছে না, মনে কয় মেডিকেল। আফজল নি বেটা? কই গো চাচি? আমার আব্দুল হাসিমরে পাইলে নি? আমার সাধ্য মতো সব জাগাত তুকাইছি গো চাচি, খালি খালি কিতা বেটা? খালি হাসপাতাল আর থানা বাকি। আইজ 3 দিন অই গেছে, আমার আব্দুল হাসিম নিখোঁজ। ও আব্দুল হাসিম রে। ও চাচি, মদরিছ চাচা কই? তাইন যেন সকালে উঠে বারই গেছইন, আর আইছইন না। তে তো মরছে না বেটা, গাছর তলেও নাই, গেল কই? কিতা চিন্তা করো বেটা? চাচি, আমার মনে অয় খালি আব্দুল হাসিম নায়, তারা বাপ পুত দুইওজন নিখোঁজ অই গেছইন। ইতা কিতা কস বেটা? তে হুনো। হায় রে হায়, অখন আমি কারে কুনবায় তুকাইতাম? ও আব্দুল হাসিম রে! ও চাচি, আব্দুল হাসিম! চাচি গো! তে কই যাইবা সোনা, অখন বেটিও গেল গি বার অইয়া। আমি কুন জ্বালার মাঝে পড়লাম? আসসালামু আলাইকুম মেম্বার বেটা। ওয়ালাইকুম সালাম। কিতা খবর বা তফুর আলী চাচা? খবর বালা নায় রে বাবা, বিয়া একটা করাইছলাম, অখন মামলা অই গেছে। মামলা? কিওর মামলা বা? হ্যাঁ? ই গাঁওত তো দেখি খালি মামলা আর পুলিশ। ই কুনানো আইলাম? আর মাতিও না, 3 দিন অইছে না, বাপর বাড়ি আইয়া বাগছে। ফুয়ার মায়ে করি দিছে মামলা। ও জাহানারা বেগম গো, কাম কান্তার তুই ঠিক করলে নি, আমার উপরে মামলা করি দিলে হে? অখন আমি কই যাইতাম? ই গাঁওত খবর আইলো কিলা? এখন আর কিতা করবায় রে বাবা, কথায় আছে নানি, ভুল করলে ভুলর মাশুল দিতে অয়। অয় ভুল করছি। ও বাবা আব্দুল হাসিম রে, আর তোরে বাবায় জীবনে কুদাইতাম না, মারতাম না। আয় রে পুত, বাড়িখানো ফিরি আয়। ও বা মেম্বার বেটা, তে খিয়াল নজর রাখিও বা। জি অয়, আমি আছি, চিন্তা করবা না। তে আর যাইগি বেটা। যাউক্কা। খিয়াল নজরো পড়ার আগে আমি ইখান থাকিন বাগি। ই কিগু রে? ই চুরর লাখান ইগু কিগু যায়? দেখি চাই। এই বা, এই, এই! দৌড় দিলাইতাম না কিতা? না, কাম নাই, শেষে দৌড়াইয়া আইয়া মারবো। আমি বা। আমি কে? তুমার বাড়ি কই? আর মুখ ঘুরিয়া কই যাও? আমি জানি না রে বাবা, আমি কে, বাড়ি কই, কই থাকি আইছি। বুঝলাম না, আউরি খাইয়া কিতা হকল মাইল আমার হাওলা লইন নি? কুনতা কইলায় নি বেটা? না কইরাম, ইবায় যাইতায় কই? ইখান তো সঠিক কইতাম পারতাম না। তে কুনখান কইতায় পারবায়? মেম্বার অইয়া ঠেকছি। আচ্ছা, আও দেখি আমার লগে কিতা করা যায়। নিয়া নি যমর গাতো দিলায়। ও বা, তুমার পরিচয় কিতা? আমি ই গাঁওর মেম্বার বা, আক্কেল আলী। মেম্বার আছে, বুঝাইয়া কইলে বুঝবো, আর না বুঝলে রাইত বাগি যাইমুনে। কিতা চিন্তা করবা মুরব্বি? যাইবায় নি আমার লগে? অয়, অয় যাইমু। তে আটো, আটো, আটো। আব্দুল হাসিম কই বে? এ আব্দুল হাসিম। কিতা গো ভাবি? কিতা অইছে? মরকি লাগি নি? হাতাই মরি গেছি, একটু নাম ধরে উঠি। না বে, লাকড়ি কাটা শেষ নি? ইতা কুন সময় শেষ? বালা করছস, লাবলু কই? ও তো ঘুমার মনে কয়, কামো সাথ দিছে না, খাইবার সময় বেশি খায়। না, না, খানি তোরে বেশি দিমু, তারে আইজ কম দিমু। এ, হাছা নি? তে দিলাও, এরে, খাইয়া গরুগুন দইলিমুনে। ওই রে ভাই, আয়, আমি তোরে ভাত দিরাম। আমারে চাইরটা দিলাও, বাজারো যাইতাম। এরে, ই কাম না করলে ভাত নাই রে বাবা। নানি গো ভাবি? ঠিক কইছত আব্দুল হাসিম। লাবলু, আইজ তোর ভাত নাই, আগে বাজার করিয়া আয় গিয়া। আচ্ছা ভাবি। এই, এ লাবলু, অনো খাড়া। ও ভাবি, আমরা দুইগু একলগে খাই, একলগে থাকি, একলগে কাম করি, বুঝছো নি? আমরা দুইগুরে ভাত দিলাম, একলগে আমি তারে লইয়া বাজারো যাইমু নে, বুঝছো নি? আচ্ছা। এই আব্দুল হাসিম, এখনো কিতা তোর মা বাপর কথা মনো অয় না নি বে? চেষ্টা করি দেখোস না, মনো অয় নি বে? এই, আমার কুনতা মনো অয় না রে, বুঝছস নি? আমি সবতা ভুলি গেছি। ও মাইজি। আচ্ছা রে বাবা, অইছে, কান্দিস না। হুন, আইজ তোরে বাজারো লইয়া আমি আমার লগে যাইমু, জনে জনে জিকাইমু, তোরে কেউ চিনে নি। কান্দিস না রে বাবা, কান্দিস না। তোর কষ্ট আর সইজ্য অয় না রে ভাই আমার। আমার কিওর কষ্ট বা? আমি তো ভালা আছি। খালি নানি মাইজির লাগি জানে কান্দে। ও মাইজি। আচ্ছা রে বা, অইছে, কান্দিস না রে বা। আয়, দুইও ভাই একলগে খাইমু, আয়, আয়, আয় রে ভাই। ওই, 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 হাত ধুই যাই না রে। ওই, হাত ধুই যা রে ভাই, কান্দিস না রে ভাই। ও, আয়, আয়, আয়। আয়, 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 আয়। দেখো চাইবা সোনা, খাইয়া না সইয়া, আর মিয়া সাব মরলা গদা বইয়া। ই বেটিরে আমি অখন পাইতাম কই তুকাইয়া? কও না কিতা? লাগের তো অলা। ও চাচি, চাচি গো, ও চাচি, ও চাচি, চাচি গো। ও আব্দুল হাসিম, তোর বাপরে দেখছত নি রে পুত? আমি আব্দুল হাসিম নায় গো, আমি আফজল। ও পুত আব্দুল হাসিম, মাইর লগে ঢং করিস না রে বা। ক, তোর বাপ কই? আল্লাহ মাবুদ, ই বেটি তো দেখিয়া পাগল অইগেছে। দূর বেটা, আমি পাগল নায়, তুই পাগল। তোর বাপরে পাইরাম না তুকাইয়া। আমার বাপরে পাইতায় কই? বেটা 4 বছর আগে মরহুম অইগেছইন। ইস, মরহুম নায় বেটা, তোর বাপর নাম মদরিছ। অখন আমার বাপ বদলাইলাও বেটি, ফুয়ারে আর জামাইরে হারাইয়া বেটি পাগল অইগেছে। বাড়িত আও বেটি। না রে বাবা, তোর বাপরে বাড়িত না লইয়া আমি যাইতামউ নায়। দেখি চাইন দেখো, আটো। ও আব্দুল হাসিম। কিতা গো মাইজি? তোর বাপ কই? আব্বা বাড়িত। তে আয়, আয় রে পুত, বাড়িত আয়। ও গো মাই, আটো, আটো, জলদি আটো। কিতা রে লাবলু, যাইতে কই? বাজারো যাইতাম বা, কুনু দরকার নি? দরকার আছিল। তোর লগে কে? আমার এক ভাই বা, কইলাও, সমস্যা নাই। আমি আব্দুল হাসিম, সুনন্দর ফুয়া। ও বেটা, তোর ঘর কানো কয়েকদিন থাকা যাইবো নি? আমরার জাগা না, নান্দে লাবলু ভাই। উবা, মাততে দে। উবা, তুমার বাড়ি ঘর থাকতে আমার ইকানো থাকতায় কেনে? এ বেটা, কেউরে কইস না, আমার উপরে নু মামলা অইগেছে, পুলিশে তুকার। পুলিশ? ও মাইজি! এ বেটা, তুই কান্দস কেনে? ইগিয়ে পুলিশ নায় বা। এই আব্দুল হাসিম, কান্দিস না, তোরে নিতো নায়। আচ্ছা, তে রাখো, আমি হাত ধুই যাই। ওবা, তুফুর আলী চাচা, তুমারে পুলিশে তুকায় কেনে? অখন তোরে কিতা হকলতা কওয়া লাগবো নি? জাগা দিবে কি না, অখান ক। দিতাম নায়, বাদে তুমার লগে আমরারেও পুলিশে বান্ধিয়া নিবো। ও মাইজি! দূর বেটা বেবাট। দেখো চাইন, অখন যাইতাম কই? খালি বিপদ আর বিপদ। ও বা লাভলু ভাই, পুলিশ আমরারে ধরবো নি? আমি নি পুলিশ ডরাই বা? ও আইছি। না, না, তোরে নিতো কেনে? তুই কুনু দুষ করছস নি? আমি কুনু দুষ করছি না বা। আমারে বেটায় খালি বিনা দুষে মারতো, এর লাগি বাড়ি থাকি বারই আইছি। কে মারতো? কেনে মারতো? ও তো আমার বাবায়, তাই জন্য অন্দরুয়া গুন্ডা অই গেছে। তোর বাপের নাম কিতা? ও তো রে, মনে হয় আমি খালি ভুলি যাই। অইছে, মুখ বন্ধ কর, বাজারো নু যাইতাম, আট। ও, আটো, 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 আমি আট, আট অই যাই। আয়, আয়, আয়। আও, আও, মুরব্বি চাচা, আও। ও মর্জিনা, মর্জিনা। জি? বারো ভাই। কিতা? আইজ আবার আরকজনরে লগে লইয়া আইছো নি? অউ তো, সরাইখানার মেহমান। তুমার মনে মনে কিতা? কও চাইন আমারে। আমারে কিতা মারিলাইতায় নি? মুরব্বি মানুষ, হিগুর লাখান রাখতাম নায়। কাইলু থানার আন্ডারে বিদায় করি দিমু। এরে, কথাখান যেন ঠিক থাকে। থাকবো, থাকবো। ও ফুত, থানাখান না দেখাইলেও অয় না নি? আহা, ইতা বউরে বুঝ দিছি বা। আইচ্ছা, হাছা করি কও চাই, হাছাউ কিতা তুমার নাম ঠিকানা মনো নাই নি? থুড়া থুড়া মনো অইছিল, অইলে থানার কথা হুনিয়া আবার ভুলি গেছি। আল্লা মাবুদ। আইচ্ছা বাদ দেও, এক কাম করো, এখন যাও, ঘরো যাও, খাওয়া দাওয়া করো, সন্ধ্যা অই যার, রাইত বইয়া মাতমুনে। ও ফুত, আমার খানি লাগতো না, আমারে ঘুমাইবার জাগা দিলাও, 2 দিন ধরি ঘুমাইছি না। আইচ্ছা বুঝছি, হউ যে দেখরায় রুম, অউ রুমো ঘুমাইতা পারবায়নে। ও ফুত, ই রুম কিতা থানার পুলিশে চিনবো নি? অত থানা পুলিশ ডরায় কিতা? মার্ডার মামলার আসামি উসামি না কিতা? আল্লায়উ জানইন। না বা মুরব্বি, আমি অইলাম ই গাঁওর মেম্বার, আমার বাড়িত পুলিশ আইতো কেনে? কাইল আরো বউত মাত আছে রে ফুত। এক কাম করি, অখন যাইগি, গিয়া কতখান ঘুমাই। আইচ্ছা বুঝছি চাচা, অউ যে অউ ঘর নানি, অউ ঘরো গিয়া ঘুমাই যাও, যাও ঘুমাই যাও। ওই, বুঝছি, খালি পুলিশ না আইলে অইবো। ও আব্দুল হাসিমর মা, জানি না তুমি কিতা কররায়, আর আমার আব্দুল হাসিম কই, তুমি আমারে মাফ করিয়া দিও। বুড়া কালো আমার জেল খাটার ইচ্ছা শক্তিও নাই। আল্লাহ, তুমি আমারে মাফ করি দিও। ও ভাবি, ভাবি, ও ভাই, ও ভাবি। কিতা রে? ঘুম থাকি উঠিয়া ইসিক আরম্ভ করলে কেনে? এরে, কুনা নুরুলে এগুনে টাকা দিত। ইগি আস্তা রাইত আমরা ঘুমাই পারছি না, আমরা বারান্দার মাঝে বইছি, বুঝছো নি? এখন পর্যন্ত উঠছে না, নান্ডে লাভলু। ওই বা মেম্বার ভাই, আমরারে থাকবার লাগি জাগা দিছে না, আস্তাটা রাইত মশার কামড় খাইছি। এক মুরব্বি বেটা বে, আব্দুল হাসিমর লাখান নাম ঠিকানা কুনতা কইতো পারে না। এ, হাছানি? তে তো আমার বন্ধু মানুষ বা। এ, এক কাম করি, আমি ডাক দেই। ডাক দেই। আচ্ছা, ডাক দে। ও সুনন্দুর ফুয়া, সুনন্দুর ফুয়া, ও সুনন্দুর ফুয়া। দেখা রে, ও সুনন্দুর ফুয়া। এ? আব্দুল হাসিম, আমার আব্দুল হাসিম। বাবা! বাবা! ও বাবা! ও আব্দুল হাসিম, তুই অতদিন কই আছলে রে পুত? আমি তোরে কত তুকানি তুকাইছি। আমি তো অনো বা, আমার নানি মেম্বার ভাইয়ে জাগা দিছইন, আমি তো অনো থাকি। মেম্বারে তো আমারেও জাগা দিছইন। ও মেম্বার, তুমি খুব বালা রে বাবা, আমার ফুয়া গুতারে আশ্রয় দিছো। আইজ আমারে আশ্রয় দিয়া আমরা বাপ পুতরে মিল করাইয়া দিছো। চাচা, পয়লা খুশি লাগের আপনারার বাপ পুতর যে দেখা অইছে, আপনে যে আপনার ফুয়ারে খুঁজিয়া পাইছইন। তবে তবে কিতা মেম্বার ভাই, আমি আমার বাবারে পাইলিছি। ও মা, মাইজি কই? আব্দুল হাসিম, যদিও দেখতে লাগের আমি উপকার করছি, আসলে উপকারর আড়ালে আমি অন্যায় করছি। অন্যায়? কিলা বা মেম্বার? আমি যদি আব্দুল হাসিমরে পাইয়া আইনর মাধ্যমে তার পরিচয় খুঁজতাম, তে আরো আগে আপনারার মিল অইগেলো অনে। কিন্তু আমি আমার বউর যুক্তিত পড়িয়া তারে কামো লাগাইয়া আমি আমার ফায়দা লুটছি। ইতা কিতা কও বেটা? জি অয় চাচা, আইজ যুদি আল্লায় আপনার লগে দেখা না করাইয়া ইনো আনতা নাতে, হয়তো বছরর পর বছর গেলোগি অনে, আর আব্দুল হাসিম আমার বাড়ির কামলা অইয়া থাকলো অনে, আর আপনারা তার লাগি পাগল অইয়া হারা দুনিয়ায় তুকাইলা অনে। ইখান ঠিক কইছো রে বাবা, আমার উপরেদি কি জাত তুফান গেছে জানি না, তার মায় অখন কিতা করের। চাচা, আপনে আমারে মাফ করি দিবা। আব্দুল হাসিম, তুইও ভাইরে মাফ করি দিস, ভাইর ভুল অইগেছে। সব ভুল তো আমার, তুই আমারে মাফ করি দিস রে ভাই। মেম্বার ভাই, ভাবি, আমার কুনু রাগ নাই গো। নানি বা বাবা, আমরা বাপ-পুত নিখোঁজ অই গেছলাম, আল্লায় আমরারে মিলাইয়া দিলা। ওই রে পুত, আও যাইগি, তুমার মায়ে বার চাইরা। তে আর যাইগি বা মেম্বার? আমিও লগে যাইমু বা চাচাজি, না আপনারে আগুয়াই দিয়াই। আচ্ছা, তে যাউক্কা, আল্লার হাওলা। এরে, আমি আব্দুল হাসিম। এরে বাবা, মদরিছ আলী, মাই জাহানারা বেগম, আমার সবতা মনো অই গেছে, সোনাবন্ধুর ওয়াইফ। ও আইজি।